캐리어 바퀴에 소리가 나다면, 찌익 하는 소리가 나서 캐리어를 다시 구매한다? 아니면 캐리어 바퀴를 교체한다. 쉽고 간단한 해결 방법을 여러분께 알려드리도록 하겠습니다. 여러분 안녕하세요. 아름답지 아니한가 센트인베예요. 오늘 요즘 날씨가 너무 좋죠. 햇볕은 따뜻하고 바람은 너무 선선해요. 이런 가을 느낌이 나면 또 마음이 되게 또 설레지 않나요? 저만 그런가? 날씨가 좋을 때 많이 여행들 가시잖아요. 이렇게 선선할 때 여행을 떠나면 더 기분이 더 좋을 것 같다는 생각이 드네요. 여행 가실 때 캐리어 꼭 들고 가시죠. 만약에 바퀴에 소리가 나다면, 찌익 하는 소리가 나서 너무 신경 쓰인다. 그럴 때 여러분 어떻게 하시나요? 캐리어를 다시 구매한다? 아니면 캐리어 바퀴를 교체한다. 이렇게 두 가지 방법을 많이 하실 것 같긴 한데, 바퀴만 조금 이상해서 구매하자니 캐리어가 너무 아깝고, 바퀴를 교체하자니 교체 비용도 만만치 않고 또 맡기고 다시 찾는데 시간이 걸리기 때문에 이런 번거로움이 있습니다. 그래서 캐리어 바퀴에 소리 나는 문제여서 이런 고민을 하고 계신 분들이 계신다면 제가 또 쉽고 간단한 해결 방법을 여러분께 알려드리도록 하겠습니다. 보시죠. 구독, 좋아요 잊지 않으셨죠? 제가 이번에 부산에 여름 휴가를 다녀왔는데 캐리어를 잘 끌고 다녔거든요. 그런데 갑자기 바퀴에서 심하게 소리가 나는 거예요. 처음에는 뭐 녹슬어서 그런가 보다 했는데 보니까 이 한쪽 바퀴를 둘러싸고 있는 이 고무 재질의 이 재질이 닳았더라고요. 그래서 소리가 삐삐 소리가 나더라고요. 돈을 좀 절약할 수 있는 방법을 좀 찾아봤습니다. 매너 테이프라고 하는데요. 가격은 4,900원 정도 했던 것 같아요. 뭐 방법은 이렇게 나와 있네요. 한번 해볼게요. 매직 테이프를 적당한 바퀴 둘레의 길이로 잘라줍니다. 바퀴를 검정색이 안 나올 정도로 한번 닦아주세요. 프라이머 들어있는 이 천으로 바퀴를 한번 더 닦아줍니다. 이렇게 둘레에 붙여주면 됩니다. 끝은 뭐 이런 식으로 잘라내줍니다. 참 쉽죠잉? 막 붙이고 나서 캐리어 바퀴를 몇 번 땅에 바퀴를 몇 번 굴러주면은 접착성이 더 증가되더라고요. 이 점 참고하시고요. 구독, 좋아요 잊지 않으셨죠? 여러분 어떠셨나요? 캐리어 바퀴에서 소리 나는 문제를 단돈 몇천 원으로 해결할 수가 있습니다. 정말 간단하죠? 해결된 캐리어를 가지고 많은 곳으로 알찬 여행을 보내셨으면 좋겠습니다. 그럼 저는 다음 영상에서 더 알찬 정보로 또 찾아오겠습니다. 여러분 구독, 좋아요, 알람 잊지 않으셨죠? 그럼 바이바이. So say you won't take blame, even when you are blowing up. Oh my, you're my broken love. Nobody's gonna save enough. Oh my, you're my broken